알쓸코잠 알아두면 쓸데있는 코골이와 잠에 대한 이야기. 전기 충격이라고 하는 어마무시한 그런 제품이 있어요. 코골이 방지용으로. 네. 전기 충격? 전기 고문. 그건 경찰들이 갖고 다니는 거 아니에요? 전- 범죄자들한테 이 목에다 제목은- 찌익 하는 거? 전기 충격이라고 하면 전기 자극으로 하죠. 충격은 좀 심했어요. 네, 충격 네. 정도는 아닌데 네. 우리가 옆 사람이 코 골면 시끄러우면 일어나서 코를 비틀잖아요. 잠을 깨우는 거잖아요. 마찬가지거든요. 이것도 코를 골면 얼마 전에 그 코엑스에서 IT 산업 뭐 이런 전시회가 있었는데 거기에서 이제 코골이 방지 IT 기계가 있다고 사람들이 관심 가는 게 뭐냐면 손목에 하거나 뭐 귀에 하거나 그래서 그 센서가 있어요. 코골이 소리가 나면은 전기를 찌릿찌릿 흘려주는 거예요. 그러면은 그게 무슨 방지예요? 일단 소리가 안 나니까 코를 비트는 효과나 전기를 자극해서 잠을 깨우는 거나 어쨌든 잠을 깨워서 코를 안 골게 하는 거죠. 아, 그건 고문이죠. 근데 잠을 그게 못. 막 전기가 막 느껴질 정도는 아니고 그냥 네. 잠이 깰 정도, 각성이 살짝 일어날 정도. 아니, 무호흡에 들어가서 뇌가 깨우나 그쵸. 개가 깨우나 그게 무슨 차이가 있어요? 그러니까 결국 깊은 잠 못 자는 건 마찬가지죠. 맞아요. 코골이를 하면 계속 지릿 깨고 지릿 깨고 아우. 지릿 깨고. 그러니까 내가 벌떡 일어나서 깨지는 않지만 아, 누구셔 그런 거 하신 분? 이 뇌파를 분석해 보면 깊은 잠을 전혀 못 들어가는 거고. 그러겠죠. 이 자극이란 거는 또 오래 하다 보면 또 자극이 무디어져. 무디어지잖아요. 그러면 이제 처음에는 좀 효과가 있었는 것 같은데 이제 나중에 되면 뭐 자극이 웃든 말든 뭐 그런 거죠. 수면 무호흡도 보면 네. 10초 되면 깨지는 사람이 있는데 네. 1분, 2분 되어야 깨는 사람들은 네. 그만큼 무뎌졌기 때문이거든요. 그렇죠, 그렇죠. 이제 심각성이 10초, 20초 만에 탁 깨야 되는데 네. 뭐 괜찮네. 20 되고 30 되고 하다 보니 1분이 되고 2분이 되고 0원이 되고 그럴 수가 있기 때문에 이 자극을 하는 요법은 그닥 좋은 방법은 아니고 일단 첫째 수면의 질을 떨어뜨리는 거는 확실하다. 그다음에 그 수면의 그 어떤 그 깨우는 자극이 무뎌지면은 별 효과가 없다. 뭐 그거밖에 없네요. 그래서 정말 안 좋은 방법 같은데. 그러니까요. 제가 아니, 그러니까 그러니까 돈 주고 왜 그거는 돈 주고 그런 내가 일을 볼 때는 그거를 본인이 사서 내가 이걸 평생 쓰겠다가 아니고 그걸 하나 사갖고 가서 MT를 가거나 또는 다른 사람이랑 합숙을 할 때? 잘 때 그런 사람에게 하룻밤 용도로 끼워주고 주변에 이제, 있는 사람들 피해주지 말라고. 그렇죠. 그런 아이고, 정도 용이지. 참. 이거는 근데 그게 얼마였어요? 몰라요. 아니 근데 몇만 원씩 해요. 그거 그 소장님이 그 설명서를 뭐 갖고 오셨던 거 그거잖아요. 네. 저도 그거 들다 봤는데 설명서에 그 칼라나 그 모양을 보면 돈을 꽤 받을 것 같던데. 요새 디자인이 정말 좋아져가지고요. 그러게 뭐 3만 얼마인가. 아, 그거밖에 안 했어요? 네. 아, 그렇구나. 그- 아니 근데 나는 그거를 만든 이유를 모르겠네. 비싸게 받을 받을 이유는 없겠죠? 그 일회용인데. 아, 일회용이에요? 아니. 아, 이제 용도가 얘를. 평생 쓸 수 없는 거잖아요. 그렇죠. 아니 근데 나는 그거 만든 분이 참 궁금하네. 코골이에 아니. 대해서 알고 만드셨을까? 일단 조용히는 하잖아요. 네. 그런 일들이 많아요. 약도 사실 그렇고요. 네, 맞아. 그래서 우리는 음, 근본, 음, 핵심 음, 그걸 생각하고 뭔가를 해야 된다라고 하는 겁니다. 네, 네. 알쓸코잠 알아두면 쓸데있는 코골이와 잠에 대한 이야기 몇 가지를 알아봤습니다. 다음에 또 만나기로 하고요. 오늘은 마치겠습니다. 고맙습니다. 방송이 좀 세련되진 않아요? 뭐 내용만 전달되면 되죠? 영상이 도움이 되셨나요? 얼굴이 못생겼다, 말을 못한다, 내용 별로다 그러면은 뭐 싫어요 또 괜찮습니다.